హాయ్ అండి ఫ్రెండ్స్, చింతకాయ పచ్చడి చేస్తున్నా. కొంచెం నూనె పోసిన, పావు కేజీ చింతకాయలు తీసుకున్నా, పావు కేజీ పచ్చిమిర్చి తీసుకున్నా. చింతకాయలు కొద్దిగా నూనెలో మగ్గనిస్తున్నా. చింతకాయ పచ్చడి చాలా బాగుంటుంది నూనెలో మగ్గి చేపిస్తే. అందులోనే పచ్చిమిర్చి వేస్తున్నా. అవి కూడా కొంచెం నూనెలో మగ్గినాక బాగుంటుంది. రెండు మగ్గి చేస్తే చాలా బాగుంటుంది. పీసులు పీసులు రాదు, పచ్చడి బాగుంటుంది మెత్తగా. అందులోనే కొద్దిగా మగ్గినాక కొంచెం మెంతులు వేస్తున్నా, కొంచెం జీలకర్ర వేస్తున్నా. అవి కూడా కొద్దిగా నూనెలో మగ్గాలి. మగ్గినాక మిక్సీకి రుబ్బేసిన. అందులోనే పోపు చేస్తున్నా. జీలకర్ర, పోపు గింజలు, ఎల్లిపాయ ముద్ద అన్నీ వేసేస్తున్నా. చింతకాయ పచ్చడి రెడీ ఫ్రెండ్స్. వేడి వేడి అన్నంలో సూపర్ అంటే సూపర్ ఉంటుంది. చాలా బాగుంటుంది. 7 అన్నాల్లో చింతకాయ పచ్చడి ఎంత